안녕하십니까. 오웅 작가입니다. 저는 이비인후과 의사이자 두 권의 책을 쓴 작가입니다. 앞에서 기침 미형 천식에 대해서 이야기했는데요. 목의 이물감, 목 아픔, 가래, 기침 등으로 증상이 생기는데요. 이런 경우에는 앞에서 기관지 산화호흡기 질소나 폐기능 검사를 통해서 확인하고 기관지 확장제를 써야 효과가 있다고 말씀드렸습니다. 정말 헷갈리는 질환이 인후두 역류 질환인데요. 말 그대로 위염, 역류성 식도염, 그리고 그 증상이 후두에 생기면 역류성 후두염 또는 인후두 역류증, 인후두 역류 질환이라고 합니다. 후두가 기관지 입구이기 때문에 증상이 호흡기 증상이 나타나게 됩니다. 그래서 앞에 기침 미형 천식처럼 목에 이물감, 기침, 그 다음에 가래, 목 청소, 목소리 심 증상 등 여러 가지 특이 증상이 나타나게 됩니다. 그래서 마치 감기와 같은 비슷한 증상 또는 후두염 같은 증상이 생깁니다. 그래서 이 질환은 내과적인 치료처럼 식도염 또는 위염과 같은 치료를 해야 됩니다. 식생활 습관이 개선이 첫 번째겠죠. 예를 들면 과식, 아니면 매운 음식, 술, 담배, 탄산음료 같은 그런 위산을 과다하게 만드는 음식들을 줄여야 되고요. 야식을 안 드셔야 되고요. 눕는 것을 피해야 되잖아요. 이런 것들이 이제 기본 생활 습관이고요. 그리고 필요에 따라서 위산 억제제 PPI 또는 앞에서 소개시켜준 PCAP, 요즘에 새로 나온 약인데 기량제죠. 긍정을 해서 위산을 줄이는 거죠. 필요에 따라서 증상이 심하다면 약물 복용이 필요하고요. 생활 습관을 하고 약물을 치료를 하지만 안 낫는 사람들이 있습니다. 답은 딱 한 가지, 운동입니다. 앞에서 교감신경, 부교감신경에 대해서 말했는데요. 부교감신경이 소화작용, 휴식에 필요하고요. 교감신경은 생존에 위해서 꼭 필요하잖아요. 그래서 위장에는 부교감신경은 조임근을 확장시키고 그리고 위산을, 그래야 이제 음식물이 잘 가겠죠. 그리고 위산이나 소화액을 증가시켜서 소화를 잘 되게 하고, 그리고 연동운동, 위에 이제 운동을 증가시키잖아요. 근데 교감신경은 반대죠. 운동을 하고 소화를 작용보다는 생존을 해야 되기 때문에 음식물이 안 넘어가게 수축을 시키고, 그리고 위산이나 이런 분비물을 줄여야 되고요. 그 다음에 소화 운동을 줄여야 되겠죠. 그래서 우리가 교감신경도 소화 후에는 꼭 필요하게 됩니다. 저녁에 과식을 한 경우는 아침에 운동을 하면 좋겠죠. 그리고 식전 혈당이 높은 분도 공복에 운동하는 게 되게 도움이 될 것 같고요. 그리고 위장은 편안해야 되기 때문에 식사 후에 식후 운동을 가볍게 걷는 것을 추천합니다. 20-30분 하는 게 좋겠죠. 이런 식으로 하면 소화정에 도움을 주고요. 그런데 제가 말씀드리려고 하는 건 유산소 운동인데요. 일주일에 2-3회 또는 매일 좀 적당히 하는 게 좋겠죠. 달리기, 빠르게 걷기, 자전거, PT, 여러 가지가 있겠죠. 어떻게 하면 이렇게 앞에서 식생활 습관, 약물 치료하지만 도움이 안 되는 분들, 또 치료가 안 되는 분들, 이런 분들 운동하면 왜 좋아질까요? 첫 번째, 우리가 유산소 운동을 하면 체중이 줄기 때문에 복압을 낮추어 줍니다. 우리 직장인들이 많이 앉아 있거나 하는 경우에 복압 때문에 이렇게 상승하기 때문에 역류질환이 많이 생깁니다. 그리고 항상 모든 병의 근원인 스트레스를 줄일 수가 있습니다. 유산소 운동을 하면 스트레스를 줄일 수 있기 때문에 여러 가지 위산 분비나 역류를 줄일 수 있습니다. 세 번째, 우리가 소화할 때는 부교감신경이 항진되어 있다고 했잖아요. 근데 소화가 끝난 1시간 후에는 우리가 유산소 운동을 하게 되면 교감신경이 항진되는 건데, 그때 조임근이 쪼아주고요. 그리고 위산 분비가 덜 하기 때문에 역류질환 증상을 많이 호전시킬 수가 있겠죠. 그리고 앞에서 말한 것처럼 아침에 걸으면 우리가 생체 리듬이 좋아져서 아침에 세로토닌이 나오고 저녁에 멜라토닌이 나와서 잠을 잘 잘 수가 있습니다. 잠을 못 자는 사람이 위가 안 좋은 경우가 많거든요. 잠을 잘 자야 이제 부교감 신경이 항진되니까 소화 기능도 좋아지고 연동 운동으로 인해서 음식물들이 밑으로 내려가게 되죠. 그리고 또한 아침에 공복에 걷게 되면 우리가 연동 운동도 증가시키고, 그리고 식사를 잘 할 수 있기 때문에 식사를 하고 나면 배변 활동에도 도움이 됩니다. 만약에 변비가 있다면 음식물이 내려가지 않기 때문에 역류 질환이 심해질 수가 있겠죠. 그래서
천천히 걷는 것도 필요하지만 식후 1시간 후나 이럴 때는 교감신경 항진을 위해서 유산소 운동이 꼭 필요합니다. 매일 20-30분 하면 좋겠지만 경우에 따라서 만약에 가능하다면 일주일에 2-3회 꼭 운동을 하는 것을 추천드립니다. 역류질환이 뭘 해도 안 낫는다면 앞에서 말씀드린 식생활 습관은 필수고요. 안 좋은 것들 피해야 되고 필요하다면 약물 복용을 할 수가 있고요. 꼭 운동을 추가를 해서 열심히 치료를 해 보시기 바랍니다. 이상 오홍 작가였습니다. 감사합니다.